된장해주나? 여기 계시는 거 아니야? 아 여기 있으라고? 치로다. 치로 같이 가? 또 도망가. 나갈 땐 치료하고 같이 다녔거든요. 아 네. 너 저렇게 얌전하게 잘해야겠다. 여기 나갈 때는 잠깐 볼게요. 이렇게 뚱뚱한 느낌이지. 나 어디가? 치로. 웃게 돼 있다니까? 여기가 흔들려. 항상 나갈 때도 이런 상태에 유지돼야 되거든요. 너무 흥분했을 때는 그냥 차지 않고 안 나가는 게 좋아요. 그렇지. 잘했어. 칭찬해주고. 잘 올라간다. 여기 살짝 내려가 보시겠어요? 싫어. 너다 뺏어 먹으면 어떡해. 가자. 멈춰 자꾸. 냄새나? 너가 좀 불러. 이리 와. 남자였어. 되게 여자인 줄 알았네. 남자예요. 이렇게 같이 다른 강아지 나가면 조금 더 아이가 좀 자신감을 갖고 따라가는 경우가 많거든요. 치료도 계속 아이 신경 쓰면서 뒤에 지금 따라오는지. 아. 따라가야지. 오, 막 신경 써줘, 제가. 클리커 있으시죠? 네. 갈 수 있어? 올라갈 수 있어? 못 가, 못 가. 돌아가. 못 가. 못 가? 에라. 아, 힘들어. 간다. 하긴 전 커서 빨리 먹지도 못할 테니까. 싫어. 냄새 맡는 거 굉장히 좋은 거예요. 불안하거나 그러면은 아이들이 냄새도 맡지 않고 대소변도 보질 않아요. 절대. 그런 게 하나도 없어요. 치료 오빠 가네. 오빠 따라가. 약간 옆으로 걸어. 따라서 또 맞으세요? 간식. 오, 치료 왔다. 치료 왔다. 다 먹었어, 치료가. 조금만 줘. 먹을 거야, 니네? 얘는 한 번 먹을 때 화로를 먹는구나. 사료를 먹는 거야, 흙을 먹는 거야. 아, 저 사료 아직 있다. 다른 거 막 집어먹는 아이들은 여기다가 이제 사료를 뿌려줘서 다른 거 안 먹고 그것만 골라 먹게 하는 약간 그런. 예뻐. 허리가 흙 젖혔어. 날 좀 보고. 진짜 먹어. 10개는 걸으면 더 한 마리 보는 거. 구경만 하고 있어, 멈춰서. 그냥 잘하네. 그래서 사료를 받아 먹네요. 아직 높은 허들인가 봐, 인사하는 거. 나영아.
뭐야 이거 뭐 있어 거기? 뭐 먹는데? 어. 다 먹지 마. 뭐 먹어? 뭐 먹자 이제. 지금 살짝 끊어주세요. 아니. 가자. 가자. 이거. 이제 됐어요? 되게 떤다 지금. 아이고 꼬인지. 응 왔어. 왔는데 가. 맞죠? 노고 휴심을 갖고 오. 얘가 제일 당황한 것 같아. 좋아요. 지금 정상적인 거예요. 지금 꼬리도 안 내려가고 처음에 살짝 좀 적극적으로 다가왔을 때는 조금 긴장하긴 했는데 피로가 먼저 지금 관심을 가지니까 훨씬 가지고 왔어. 나 뭐가? 똥을 봤어? 개똥 밟았어. 아니 진짜. 가봐. 왜 개똥을 안 치우냐고. 뭔가 계속 붙어있다 했다. Cause you are my girl.